不，不，不，你的血是黑色的，那会玷污了我的名节。此次愿借你的皇宝一用，金皮皇宝，有恙美名。去了。 你自己说的话，怎么又忘了？ 那不过是句儿戏话。 小女子可是当真的？ 金科无缘，恐吓你的宫中美景。 我骗了你哈？ 金科见不得酒红。 一个见不得酒红的胆小之人，岂能见得了血红？ 太子真是调教有方啊。 哎呦，这好好的把面红，怎么又有了丝丝酸的？听你这一哼，我是知道你是卫国人。 金科哪方人士，与你何关？ 小女子也是卫国人，我随上卿曹华，流浪到燕国，被太子收留，那年我9岁。 想不到宫中丽人也有伤心的身世。 无家无国，无根无基，你又是相公的把面红，这是我最亲的贴己。 丽人啊，丽人啊，你何苦夜半三更在此哼得什么乡亲歌哩？你是白费心机。 夜半三更，总是思乡之时，不知金卿是否还记得故乡的那首金卿，既然你不应这宫中内眷，我只好回宫去了。金卿，为何你不肯去刺杀靖王？金卿，我求你了。 小女，倘若我真的去杀了靖王，不能成败，秦国倒有了真正发兵的借口，到那时哀鸿遍野，血流成河，那不是竟空我帮着晋国灭了燕国吗？这里。